SES의 바다가 불화설이 있는 멤버 슈에 대해서 언급했어요. 최근 SES의 추억을 떠올리며 사진을 공개한 데 이어 팬들의 질문에 직접 답해주면서 슈와의 관계를 간접적으로 드러냈지요. 바다는 앞서 슈와 불편했던 관계를 솔직하게 언급했었는데 이번엔 슈 양이 원치 않는 부분이라 이해 부탁드립니다 라고 밝혔어요. 바다가 직접 밝힌 속사정이 팬들 사이에서 화제가 됐는데요. 바다는 여전히 슈와 유진에 대한 애정을 보여주며 완전체로 돌아올 날을 기다리고 있다고 해요. 역시 SES는 변함없이 팬들에게 큰 사랑을 받고 있지요.